บ่หื้อได้เดือดร้อนนะ จะถามอี่น้องเมื่อมาเล่าไขปัน เปิ้นแบ่งทรัพย์ก็เอาไว้สี่ส่วน อู้ม่วนม่วนอันนี้กะจาดสำคัญนะ กำกะเจ้าแม่กำขอบ่เล่าไขปัน อันว่าส่วนตี้นึ่ง เอ๊ะ บ่ฮู้ก็จะเป๋นได้ถาม จะไปว่าเจ้ายังคำให้เป๋นคนซื่อ จะขอถามกำว่าส่วนตี้นึ่ง เปิ้นเอาไปหยังกั๋นตะตี้ใดแน่ นอในส่วนตี้นึ่ง เอาไปตี้ไหนขอป้อสา ถ้ายายหื้อป้อจายอ้ายปี้ ส่วนแรกก็ส่วนตี้นึ่ง อู้หื้อถึงเปิ้นเอาไปไหลน้ำ อันนี้อู้แต๊เด้อ เวลาเด้อ ไปอู้ไปเลยเด้อ อู้แต๊กะอ้ายเอ๋ย เปิ้นเอาเงินคำว่าอั้น ไปไหลน้ำจะแก้ไขกั๋น ไหลน้ำเป๋นปริศนา มันจะแก้หื้อจะต๋ายังคำ นะกะเจ้าแม่นินใจ๋มื้อซื้อกิ๋นกั๋นตึงวันเจ้าค่ำ อ๋อ เอาไปไหลน้ำนี่หมายความว่าเอาไปใจ๋มื้อซื้อกิ๋นเนาะ เปิ้นก็กิ๋นข้าว เปิ้นก็กิ๋นป๋า แลงลงมาจดสุราว่าอั้น อะหยังหลายใจ๋นักลำ วันค่ำวันค่ำหาตางมาเจอ นอในมันก็ย้อนจอว่าฮู้ไว้ กิ๋นไปตานไปแบ่งเงินเป๋นส่วน และส่วนตี้สอง เอาไปตี้ไหนขอน้องเวลา บอกใจ๋ปี้น้อง ส่วนตี้สองไปเอาปั๋นจักสอง มันห้างเรื่องนี้เหมือนกั๋น ต๋าวันหลวงขวายมาม้อยๆ จะถามกู้ค่อยจะเอาไปตี้ไหน ส่วนตี้นึ่งเปิ้นเอาไปไหลน้ำ ส่วนตี้สองจะเอาไปตางใด ไหนกะเจ้าแม่ได้ขอป้อสา ถ้ายายหื้อป้อจายเหียก่อน ไหว้สาเด้อ พระคุณเจ้าจะปิ๊กวัดแล้วนะเจ้า บัดเดี่ยวจะได้กลับหลังหันละ ต๋ามวันมันกะตึงคน เอ๊ะ จะถามกะวิไลน้อง ส่วนตี้สองบ่บอกใจ๋อ้ายปี้ แถมซ้ำส่วนตี้สองเอาไปตี้ไหนกะนะ มันกะจัดสำคัญขอวิไลปอบอก กะส่วนตี้สองบ่หื้อมีมลทิน เอาไปฝังดิน ตื้อใส่ปี้ใส่น้อง เอ้ย อู้บ่ล่วงไปติ๊กๆ แล้ววิไล ถ้าอยากกิ๋นข้าวอะ ถ้าจะแม่นกะ วันนี้จะอู้จ๋นฮ้องกะตึงไป ตึงน้องเปิ้นเอาไปไว้กั๋น ฝังดินนะตั๋วอ้ายบ่าว บ่ใจ้อู้เง่าเจ้าจะเล่าหื้อฟังนะ เจ้าแม่นิน ก๋านฝังดินเอาทำบุญอ้ายปี้ ทำบุญอย่างใดเวลาสูเป๋นผีบ้ากะ แต่กะ บ่เอาสตางค์ไปฝังดิน เปิ้นจะสร้างวัด เปิ้นจะสร้างวา ยังเซาะหาทรายบ่ดินกี่ ไม่จะบอกหื้อตั๋วอ้ายปี้ เอาสตางค์กลับไปบริจาค อ๋อ ทำบุญ บึดไปซื้อหิน บึดไปซื้อปูน เอาไปลงทุนสร้างวัดนึ่งเก่า ไปทำบุญ เอาไปตานไปกิ๋น เทียบเอาไปฝังดิน น้องวิไลนาฏน้อง เจ้า ไอ้นี่มันลวงลึกเอาเว้ย แม้วันนี้ก็พาแน่ก็รับต้อน วิไลอี่น้องก็สุมาเล่าไขปันนะ เป๋นว่าเอาไปกิ๋นไปตาน จะเต๊ะเตียมไปก็สุมาเล่าหื้อฟัง กำมะกะเจ้าแม่นินเปรียบเอาไปฝังดิน อันนี้ก็แม่นก่อ ถูกต้องนะคะ ถูกต้อง และส่วนตี้สามอ้ายก็ยังสงสัย ขอวิไลปอบอกเจ้าดอยหล่อ แม้วันนี้ว่าจะเป๋นตั๋วป้อคน พญาหม้อขออี่ในปอบอก สักกำ ส่วนตี้สามมันก็จักสำคัญ จะเอาไปเยียะหยังขออี่ในปอเล่า ก็เอาไว้เลี้ยงงูเห่างูเจิง ข้อนี้รับรองนะตั๋วปี้จัน มันยังเป๋นผีบ้าไปเลยก่ะพี่หลัง มันเลี้ยงหมาแห่อย่างงูเห่า เอาจ่อมปากงูจะบอกกู้ข้าง เอาไว้เลี้ยงงูสัตว์ตะลูเหมือนกั๋น ศัตรู๋ก็มันอยู่ตังใน คือโรคภัยจะบอกหื้อฟัง บึดก็มะเร็ง บึดก็ความดัน บึดก็เบาหวาน ไขมันขึ้นเน่อ มาข้อนี้หมดอะเนาะ สาธุ ของอันนี้เนี่ย พวกนี้เตะบ่ได้อะ เปิ้นว่าศัตรู๋ตังใน อี่น้องวิไล บ่หื้อได้เกิด ศัตรู๋นั้นเน่อ ก็คือโรคภัยอันตรายกู้สิ่ง แหมก่อน ก่อนบ่มีเงิน ก่อนบ่มีคำ เอาไปยาก่อน เฮาจะต๋ายแน่ๆ มีทรัพย์สินแบ่งเป๋นส่วนตี้สาม สูมาเล่าใค่ปัน หื้อจ๋ำต๋าปี้น้อง เอาไปจ๋ำปากฮู โอ้โห สมองออก อ๋อ วิไลก็เกินร้อย บอกหื้อปี้น้อย อันนี้ก็คือความจริง ส่วนอันตี้สองอะ ตะกี้สูบอก แม่เต้นอะเข้าตอกอะ หื้อเอาไปฝังดิน นินนะกะเจ้าแม่กำ อันส่วนตี้สามเอาไปเลี้ยงงูเห่า สาธุเจ้า เนี่ย งูเห่างูจ๋อม ปู่เนี่ย ปู่เนี่ย งูเห่างูจ๋อม จะเต๊ะเตรียมไปเปรียบเหมือนศัตรู๋ มาบอกหื้อสู นี่ก็ว่าอันน่ะเอาไปเลี้ยงงูเห่าก็สำคัญแต่นั้น จะเต๊ะเตรียมไปกะถ้าเฮาเป๋นพยาธิ นอนใน แล้วส่วนตี้สี่ สูปอขยาย บอกหื้อป้อจาย จะต๋ายเหียก่อน กะส่วนตี้สี่ เอาใส่หนี้เก่า รับรองรับเหมาได้ดีแต๊นะ ไปเป๋นหนี้ใผเมื่อใดเนาะวิไล ไปใช้หนี้ใผว่าไปเลย ตอบข้อใดก็บ่ดีว่าอั้น มันก็ขัดกับวิไลนักหนา สำหรับอันข้อตี้สี่ ใช้หนี้เก่าเจ้าจะบอกจันต๋า นากะเจ้าแม่นาบิดามารดาเลี้ยงเฮาตั้งแต่เกิด ใช้หนี้บุญเก่าก้า ทดแทนบุญคุณป้อแม่ก้า นี่ชีวิตเฮามา บิดามารดาเฮากำเนิด ป้อแม่เปิ้นได้มาเกิด หื้อเฮานั้นเป๋นคนได้ใหญ่ มันหลวงเขาเอ้ย คืนแม่ก่อนบ่ตอบแทนพระคุณนักหนา เปิ้นฮ้องทรพีทรพาเน่อปี้ ปุ๋มน้องวิไลอันนี้ปุ๋มพญา ปุ๋มอ้ายจันต๋า นี่ก็คือตึกแป้ว เอ๊ะ เปิ้นกิ๋นข้าว มาอู้ตึกอู้ตอบ ตั๋วมาบอกนะ อ้ายก็เข้าใจ๋แล้ว แม่จีดอกแก้ว สูมาเล่าใค่ปัน ใช้หนี้บุญคุณป้อแม่ ดีแต๊แต๊ กะสูมาเล่าหื้อฟัง กำมากะเจ้าแม่นูน ใช้หนี้บุญคุณผู้หื้อกำเนิด อ๋อ นี่หนี้ใหญ่หนี้หลวงเน่อ โอ้ ใช้ตึงบ่เสี้ยงอ้ายเอ๋ย คุณป้อ 21 คุณแม่ 12 ลูกศิษย์สายทองว่ามันตึงประเสริฐ ใช้หนี้บุญคุณผู้หื้อกำเนิด เป๋นสิ่งดีเลิศ อันนี้เป๋นสิ่งสุดยอด นาลีอย่างเมื่อต๋าเจ้าเปิ้นได้ทำพิธี ถือเป๋นของดี อ้ายขอยกย่อง คุณป้อ 21 คุณแม่ 12 ตี้ได้สนองเลี้ยงดูลูกไทย เอาไปใช้บุญคุณป้อแม่เนาะ เลี้ยงบ่ใหญ่ละก็กองหื้อใหญ่ ลูกดูดนมปางซ้ายแล้วก็ดูดนมปางขวา น้องวิไลนั้นเล่า จะหื้อตอบแตนแต๊กา นากะเจ้าแม่นา ป้าป้าเปิ้นอุ้มมาแล้วเจ้าเป๋นดี ลูกดูดหมดแล้วป้อมันจะดูดตี้ไหน ลูกดูดนมปางซ้าย ย้ายมาปางขวาเน่อเจ้า บ่เกี่ยวกับป้อแต๊เล่า น้องเนาและจะไปอ้ายปี้ แต๊กา น้ำอ้อยน้ำมิ้นนั้นนา ป้าเต้าน้ำนมมารดาเฮาตื้อ เดี๋ยวๆๆ เจ้าปี้ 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 เออ เป๋นว่าวิไลนี่บ่ใจ้ธรรมดาแล้วเนี่ยนะ อิหยัง ผัวเมียตี้อยู่ด้วยกั๋นนี่ ผัวหมั่นหาเมียหมั่นฮิ เจ้า ได้เงินทองมา เจ้า เมียต้องเป๋นคนเก็บ เจ้า เก็บไว้แล้วก็ต้องเอาไว้เป๋นส่วนเป๋นส่วน เจ้า มีตึงหมดด้วยกั๋น สี่ส่วน สี่ส่วน เจ้า ตะกี้อ้ายนึกว่าวิไลเป๋นผีบ้า ซอไปเลย แบบว่ามันเน้นอะละแต่ เปิ้นก็ใส่ปริศนาธรรมไง ข้าเจ้านี่ลูกศิษย์ตุ๊เจ้าโลก ว่าไปเลย ไร เด็กอะ เอ้ย โอ้ เจ้าหมั่นไปวัดไปวาแล้วไอ้ ไปเมื่อใดก็ไปถามตุ๊เจ้า ไปเมื่อใด ไปถามอะหยัง ไปเมื่อใด ตุ๊ลุง วันนี้ป๋ากับมีก่อ มาม่ามีก่อ โอ้ อันนี้เป๋นลูกศิษย์ตุ๊เจ้าอย่างนี้เนาะ อันแต๊บ่แต๊เล่นมาเล่นไหว้สาเด้อ อันนี้นี่ พระเถรานุเถระจะได้เดินทางกลับละเนาะ เจ้า พิธีศักดิ์สิทธิ์อันสำคัญ เสร็จสรรพไปเรียบร้อยแล้ว เรียบร้อย พี่น้องที่มาร่วมในงานก็รับประทานอาหาร เจ้า กลางวันกั๋นเป๋นตี้เรียบร้อยละ แม่นแล้ว ทางจ้างปี่จ้างซอเฮาบ่ได้กิ๋นเตื้อ โอ้ ลาบจะคายไอ้เอ๋ย อ๋อ บ่คายอย่างนั้นก็จ้างนะไอ้ บ่มีปัญหา ก็ลาบจะคายนะ จ้างซอนี่เข้าตอนกิ๋นแมลงดูก็ได้ จัดแหมเนี่ย ได้แม่เนาะ เดือดร้อนวันนี้เจ้าภาพเปิ้นเลี้ยงวันค่ำ ไอติมแหมบ่เท่ากั๋ว โอ้ แต่ แต่ว่าหันเปิ้นเลี้ยงจะไปกิ๋นนักเด้อ ไอติมนะ อิหยัง น้ำตาลไม่ขึ้นก่ะ อ๋อ อันนี้บอกกว่าเก่าก่ะ โอ้โห พระคุณป้อมี 21 เจ้า คุณแม่มีอยู่ 12 เจ้า เอาตอบแตนบุญคุณของผู้หื้อกำเนิด เจ้า เป๋นว่ามันลวกอันละแต่วิไลเนี่ยนะ โอ้ หันแน่ บางลวกอย่างอี้มันก็แง่วในกะลูก โอ้ ใจ้ก่ะ มันก็ลวกในกะลูก อันตี้พ่องกิ๋นข้าวรับประทานอาหาร พ่องก็ไปปิ๊กไปบ้านไปพักผ่อนละ เจ้า เนาะ บ่เป๋นหยัง ก็ได้ปิ๊กมาใหม่ อ๋อ ได้เฮาตื๊ดประตู๋แล้ว บ่หื้อใผเข้าใผออกแล้ว โอ้ ไปเยียะอั้นกะไอ้ ตางตี้เปิ้นจะเข้ามานักอยู่หรอ เพราะว่าต๋อนบ่ายยังจะมีจ้างซอกู้ตี้สองอยู่ เจ้า เนาะ สวัสดีเจ้า โอ้ ยินดีต้อนรับเน้อ สำหรับแขกผู้มีเกียรติ เจ้า เอากั๋นแหมหน่อย อ่ะ ก็ได้เฮาป่อยจ้างปี่ไปกิ๋นข้าวน้ำข้าวตอนเนาะ เจ้า กะเถิงเวลากะควายมาหมอกอี้ ซอวันนี้จะเล่าว่าใครปัน จ้วยกั๋นปัน ขอจะจ้วยกั๋นปัน แนมาบ้านใหม่หลังงาม หลังใหญ่หลังกว้างงาม เพราะว่าเปิ้นได้ทำพิธี เมื่อตะกี้กะผลดีอวดมี